안녕하세요. 써니TV의 써니입니다. 1046회차 토요일 로또 시작하겠습니다. 화면 전이 먼저 할게요. 지인님 어서오세요. 그럭저럭입니다. 올림 어서오세요. 꼭대곤님 어서오세요. 지은님 어서오세요. 사랑님 어서오세요. 먹이 그렇게 좋지는 않은 관계상 방송을 짧고 간단하게 할게요. 짧고 간단하게 중요 부분만 좀 설명해 드릴게요. 이번 주는 우선요 어서오세요. 우선 세분석 월요일편 세분석은 어차피 넘어가고 너무 길어지니까 우선 오행 흐름도를 잠깐 봐볼게요. 오행 흐름도는 이번 주가 16끝이 저번 주까지가 두 개, 두 개, 세 개로 평균적인 수준을 유지하고 있는 상태이고 초과출이 되지 않는 이상은 0개나 1개 정도로 떨어진다 라고 보시면 될 것 같고 이체끝 같은 경우는 저번 주 0개였습니다. 뭐 0개, 2개, 0개, 2개, 2개, 0개 계속 0개는 한 번씩 콧살이 끼는데 0개를 오래 끌고 가지는 않아요. 1개 정도는 좀 출이될 수 있는 가능성도 약간은 좀 있다고 보는 편이긴 한데 마찬가지 0개에서 1개 정도 끌리고 이번 주는 3849가 좀 관건이 될 것 같습니다. 평균적으로 1개에서 3개 꼴은 38과 9구 중에서 좀 더 많이 나아질 확률이 약간 높을 것 같고 영어권 같은 경우는 한 수에서 두 수꼴로 평균 한 수 정도는 그래도 찍을 확률이 약간 높을 것 같다입니다. 예, 그래서 이번 주 오행 흐름도에서는 3849끝을 좀 더 참고하시면 될 것 같고 미사님 어서 오세요. 몸은 뭐 그렇저렇. 자, 여튼 출연 쪽 갈게요. 출연 쪽은 연도표에서 보면 이 부분은 똑같이 보여지고 있긴 합니다. 이쪽 부분에서 출될 수 있는 확률이 약간 좀 더 생길 수 있다 이고 평균적으로 흰색 구간에서 생긴다면 191, 2635 정도 이쪽이나 아니면 여기에서 보면 30번, 44번 같은 경우나 이런 경우에서 약간 좀 생긴다거나 아니면 좀 더 위로 들어갔을 때 4번, 5번 같은 케이스에서 나와준다거나 할 수 있긴 합니다. 여기 22번도 있고 그래서 이런 경우를 약간 좀 염두에 둘 만한 흰색 구간 번호로 보는 편이고 27번 자리는 흰색 구간에서 안 뜬다 할지라도 나온 번호에서 또 보시는 게 좋을 듯 해요. 20, 27, 28, 33, 34 중에서는 한 번 더 찍혀질 수 있는 확률이 약간 높은 구간이고 합니다. 특히 27, 28, 34, 요 33번까지 갖고 이 4개 번호에서 약간 좀 더 생각해 보시는 것도 좋을 듯 합니다.
21번이 나와줄 수도 있고 하다 보니까 그런 경우는 약간 좀 참고를 하시면 될 것 같고, 여기에서 유격수 같은 경우는 30번대 상류산치 38 같은 경우도 약간은 가능성이 있고 31, 38도 가능성은 약간 있습니다. 그런데도 우선 40번대인 43, 44 같은 경우가 좀 더 유리할 듯한 케이스이기 때문에 이 가능성들 약간 염두에 두시면 될 것 같고, 19번 같은 경우는 9번부터 해갖고 39번까지 중간에 19 하나만 남았기 때문에 이런 경우는 나올 확률이 거의 없다라고 좀 보시면 될 것 같고, 그래서 나온다면 차라리 맨 앞에나 맨 뒤쪽에서나 나와줄 확률이나 중간층 나왔던 24부터 39번 사이에서 나와줄 확률이 약간 좀 더 높을 수 있다라고 좀 가정을 해 보시면 되겠습니다. 그래서 이 정도에서 좀 참고하시고, 추론적은 여튼 이 정도에서만 좀 참고하시면 될 것 같습니다. 세력 흐른도는 뭐 그렇게 크게 15주표까지 해갖고 크게 바뀐 건 없습니다. 쭉 나열해서 보시면 10주표까지 해서도 이 구간 17번부터 해갖고 9번, 25번이 있는 이 구간에서는 당분수가 나아질 확률이 높고, 특히나 이 구간에서는 9번 같은 경우나 또는 25번 양 끝에 사이드에 있는 이 번호 특히나 염두에 두시면 될 것 같은 번호예요. 둘 중 하나에서는 나와줄 수 있는 확률이 약간 높을 수 있다 이고, 9번이 나와줄 수 있는 확률도 약간 높은데 여기에서는 위에 있는 3번, 4번, 5번이 있는 요 사이드 계열에서 요 3, 4, 5 중에서 이제 나와줄 것인가 안 나와줄 것인가에 따라서 약간 좀 달라짐이 생길 것 같다입니다. 그래서 위에 단번대에서는 당분수가 좀 찍혀질 확률이 약간 높을 수 있고, 그 중에서 3, 4, 5, 9가 약간 가능성이 가장 높은 케이스로 들어가기 때문에 그 경우를 좀 염두를 하셔야 될 것 같긴 합니다. 그 다음 16부터 17까지에서는 약간 가능성이 좀 떨어지는 케이스이긴 하다 보니까 10번대 이 구간 중에서는 가능성이 약간 좀 낮을 수도 있다. 단지 옆으로 갔을 때 21번 같은 경우 케이스나 아까 설명했던 27, 28, 33, 34 이쪽 부분에서는 충분히 당분수가 나와줄 확률이 약간 높을 수 있고, 그리고 32번 요주 구간이고 여기에서도 25하고 33이 서로 곁들여서 겹쳐진 번호에 들어가 있긴 합니다. 그래서 이 경우 좀 염두에 두시고, 수원님 어서오세요. KB님 어서오세요. 체리님 어서오세요. 그리고 여기는 31, 38, 39까지 곁들여서 여기가 가장 많이 잡혀지는 구간입니다. 32번 라인 줄이 대각으로 있는 24, 32, 40 쪽에서는 약하겠지만 기본적으로 위아래 C자 패턴 중에서는 상당히 좀 강한 측면을 보여주고 있기 때문에 그대로 좀 참고하시고, 마지막으로 이제 37번 자리 마찬가지 상당히 많이 붙잡혀지는 자리이고 하다 보니까 참고하시되, 가능성 있는 번호는 30번이나 43, 44 이렇게 해서 좀 잡혀질 수 있는 확률이 높은 편이다 라고 보시면 될 것 같습니다. 옆으로 갔을 땐 41번까지 홀로 구역으로서는 41번도 약간은 잡혀질 수 있다 이고, 그리고 67, 13, 14 라인에서는 딱히 잡혀지는 게 7번과 13번 정도 아니고서는 그렇게 잡혀질 만한 번호는 아니다. 그리고 여기에서는 1라인에서는 1과 22번 같은 케이스까지는 좀 가능성이 있겠다 싶은 쪽입니다. 그래서 표시된 구역층에서는 당분수가 있을 확률이 약간 높은 편인데, 기본적으로 표시해둔 구간은 이번 주 약간 각 구간별로 가능성이 높은 케이스들 번호군인데, 거진 이번 주가 표시가 안 된 라인들이 있죠. 예, 10번대 라인이 거진 이번 주가 많이 표시가 안 돼 있어요. 그만큼 10번대 라인이 이번 주 상당한 좀 약화를 보여줄 것 같고 하다 보니까 나아준 데도 한 수 정도로 그쳐질 확률이 약간 있겠다 싶은 구간입니다. 이번 주는 단번대 다음에 바로 20번대나 3, 40번대로 뛰어넘을 확률이 약간 있기 때문에 중간 텀이 좀 크게 생겨질 것 같다입니다. 특히 15번 라인 줄 같은 경우는 이번 주 비어지는 구간이 있다면 아무래도 이런 라인을 좀 조심하셔야 돼요. 맨 상단에 있는 1부터 7까지가 비어지든지 아니면 15에서 21까지가 비어지든지,
둘 중 하나는 약간 좀 비어질 확률이 약간 높을 수 있다입니다. 즉 안 뜰 수 있는 가능성이 높은 구간들이기 때문에 이 경우는 좀 참고를 하셔야 될 것 같아요. 가로줄에서는 안 뜰 수 있는 확률이 높은 구간들이다. 이 두 구간들 약간 좀 눈여겨보시면 될 것 같고, 15주표로 갔을 때도 특별히 달라진 거 없습니다. 그리고 여기 보시면 본게임상 구조로 봤을 때도 여기는 충분히 이쪽 구간에서 당분수가 뜰 확률, 그리고 여기에서 당분수가 뜰 확률, 그리고 아까 제일 많이 표시되어 있는 32번 라인 줄에서 뜰 확률과, 그리고 27번 라인 줄에서 뜰 확률들. 이번 주는 이 안이 거의 이렇게 밑에 하단부에서 돌아가는 케이스들이 상당히 많이 있다 보니까 그 정도를 좀 연두를 하시면 될 것 같긴 합니다. 단지 단번대가 어디부터 시작이 되는가, 어디 쪽에서 시작이 되고 마무리가 될 것인가, 단번대가 어느 쪽이 찍혀질 것인가가 좀 더 중요한 관건이 될 것 같긴 한 케이스고, 거의 뜬 번호는 하단부 쪽에서 좀 많이 뜰 것 같다입니다. 그래서 하단부 번호들 좀 생각을 해보시는 게 좋을 듯 하고, 자, 여튼 그리고 15주표까지도 흘러가면 보시면 15주표도 보시면 좀 표시가 우선 많이 붙어 있는 구간이 바로 이 구간 라인이기 때문에 이 구간 라인에서는 당분수가 뜰 확률이 높은 편이고, 그리고 여기에서나 또는 17번 라인 쪽에서나 똑같이 뜰 수 있는 확률이 높은 구간들이긴 하다 보니까 10번대에서 뜨는가 안 뜨는가가 좀 중요 관건이 될 것 같은데, 여기가 탈락이 된다면 그냥 버려지는 거고, 밑에 뜬 번호에서 또 뜨는 케이스가 될 확률이 약간 높다입니다. 그리고 여기도 13주표 같은 경우도 거의 비슷한 케이스로 밑에 쪽이 좀 더 많이 잡혀지는 케이스 하단부가 되고, 여기 14주표 같은 경우도 하단부 쪽이 상당히 좀 많이 붙잡혀지는 케이스 군들이 되고 있습니다. 이 구간들이 이번 주 좀 주된 잡혀지는 구간으로 이번 주 요주 구간이 되고 있다. 이 밑에 하단부 쪽으로 들어가는 케이스, 그리고 상단부는 어차피 이 정도밖에 없긴 합니다. 상단부는 이 정도밖에 없기 때문에 여기 케이스들 좀 잘 눈여겨보셔야 될 것 같긴 합니다. 그래서 이렇게 그대로 좀 참고를 하시면 될 것 같고, 뭐 특별히 여기는 달라질 거 없고, 30번대에서가 상당히 좀 난감한 상태가 될 것 같아요. 30번대가 과연 어떤 식으로 찍혀질 것인가, 그리고 마찬가지인데 이 구간에서 과연 어떻게 또 찍혀질 것인가, 이런 쪽이 좀 더 중요한 관건이 될 것 같긴 합니다. 그래서 뭐 여튼 이 정도에서 좀 기본적으로 이번 주 흐름도는 대략적으로 다 똑같아요. 이런 비슷한 흐름들을 좀 띄고 있습니다. 그리고 표로 넘어가서 이번 주 중요도가 있는 표들만 몇 개 설명을 해드릴게요. 산주표에서 보면 1번 구간 설명해 드렸죠. 최초에 이 1번 구간이 지금 5개가 남은 상태에서 한 주, 두 주, 세 주를 띈 상태에서 나오지 않고 있다. 이러면 당분수가 거진 99%라고 보시면 될 것 같고, 이 중에서 산사 또는 상구에서 나온다 보시면 될 것 같아요. 산사 또는 상구 둘 중에 하나에서 생각을 해보시면 될 것 같고, 물론 4번 같은 경우나 1번 같은 경우도 있기 때문에 기본적으로 단번대에서 나와준다 싶을 때는 1, 4번이겠지만 위에 단번대가 그렇게 많은 수가 출될 확률이 높지는 않습니다. 그런 걸 감안했을 때 30번대가 우선주 좀 위에서 밑에서 많이 잡혀지기 때문에 산사 상구 쪽이 좀 더 가능성이 있지 않을까 하는 측면들이 될 것 같고, 그래서 기본적으로는 이 5개 번호 여튼 눈여겨보시면 될 것 같고, 그리고 사주표에서 보면 마찬가지 5개가 남은 상태에서 안 나왔어요.
안 나왔고 그 다음 올라가죠. 그리고 1번에서 안 나오고 올라갔을 때 보편적으로 그 다음에 한 수 정도는 꼭 나와주는 케이스가 있습니다. 마찬가지인데 밑에 21, 25, 35 요 세 가지 번호에서 좀 더 집중하시는 걸 좀 더 추천드리고, 여기는 이제 한 번 더 빠질 수도 있기 때문에 완벽한 건 아니겠지만 당번 가능성은 90% 정도쯤은 될 것 같다입니다. 그래서 이 정도 좀 살펴보시면 될 것 같고, 그 다음 주표별로 봤을 때 이제 여기까지 뭐 이제 별다른 게 없고, 여기가 이제 134120이 상당히 장기간 하나 둘 셋 넷 다섯 여섯 일곱 8번까지 이번이 안 나오면 8번까지고 더 앞으로 안 나와줄 수도 있긴 하겠지만 기본적으로 뜨느냐 안 뜨느냐예요. 반반입니다. 반반이기 때문에 무시 %겠죠. 나와주느냐 안 나와주느냐 반반의 확률들이기 때문에 여기 있는 번호 좀 참고하시고, 한 수 정도는 0에서 한 수 정도 거는 나와줄 수 있다 이고, 1번 구역이 나와줌으로써 이번 주 탈락되는 구간이 있다라고 보면 이번 주 탈락은 2번 구간이 탈락일 확률이 높아요. 그 전차에 안 나왔고, 그렇기 때문에 8번, 15, 36은 이번 주 탈락일 확률이 무척 높다입니다. 8, 15, 36은 이번 주 탈락 번호다. TF님 애드 50개 감사. 많이 모았네요. 애드 감사드립니다. 자, 일단 요거는 탈락의 확률이 높고, 그건 상대적으로 요 세 개 중에서 당분수는 찍혀지는 게 좋을 듯한데, 그 다음에 여기가 이제 관건이, 여기가 5개가 남았고 여기가 그냥 찍혀지는가. 여기가 지금 밑에서 봤을 때가 뭐 드문드문 나와요. 그래도 한 번 빠지고 나오고 한 번 빠지고 나오고 드문드문 나오기 때문에 여기도 3번 14 해가지고 여기 두 번호가 좀 주의할 번호로 들어가면서 3번과 21번 이런 번호들이, 물론 18번도 약간 있긴 하겠지만 그래서 감사드려요. 그래서 여기가 이 중에서는 당분수가 좀 찍혀질 확률이 높은 편이긴 합니다. 이 중에서는 3개 꼴에서는 보통 1개 정도는 나옵니다. 다 안 나올 때도 한 번씩 있긴 한데 여기 지금 전차에 2개 나왔고 여기 1개 나왔고, 개수가 많이 났냐 적게 났냐 뭐 상관없어요. 보통 3개 중에서 1개 또는 2개예요. 이렇게 이제 아예 빠질 때도 있긴 한데 이번 주가 빠질 차례까지는 아닐 것 같고, 1개에서 2개 꼴은 이번 주 나아질 확률이 약간 높을 수 있다입니다. 그래서 이 구간 중에서는 이번 주가 1개에서 2개 꼴은 있다 라고 보시면 될 것 같고, 1번에서 나오면 3번까지도 탈락될 수 있다 라고 보시고, 아니면 3번에서 나오면 1번이 좀 탈락될 수 있다. 둘 중에 하나가 왔다 갔다 해요. 둘 다 동시에 나와줄 확률이 그렇게 높지 않다고 보는 편이에요. 1번과 3번 구간은. 2번 구간 탈락이겠지만 둘 중 하나는 찍혀질 확률이 무척 높습니다. 그래서 1번, 2번 보시면 될 것 같고, 이 중에서 바로 21번과 41번 중에서가 나와줄 수 있는 확률이 약간 높을 수 있다라고 보기 때문에 그 점도 좀 참고하시고, 그리고 4번 구간은 6번, 4, 5, 4위 같은 경우 28번까지 있는데 얘가 나오는가. 28번 이번 주 모번에 있겠죠. 그래서 모번 수가 뜬다면요 28번까지도 연두에 두시면 되긴 하겠지만 여기가 4번 자리가 그닥 잘 뜨는 자리까지는 아닙니다. 4번 자리가 그닥 잘 뜨는 자리는 아니에요. 여기까지 계속 유지해서 좀 너무 5번, 4번까지 좀 잘 나왔고 빠질 때가 한 번 됐어요. 그래서 여기도 준탈락, 완전 탈락보다는 준탈락 구간이다. 준탈락 구간이다 라고 보시면 될 것 같아요. 28번이 나와주냐 안 나와주냐에 따라서 탈락되느냐 안 되느냐가 좀 갈라질 것 같고, 여기는 이제 당분수가 찍혀질 수 있는 확률이 높은 구간들이고 하다 보니까 참고하시면 되는데, 우선 차측 있는 6번 구역이 한 번, 두 번, 세 번, 네 번, 5번으로 계속 꾸준히 나와주고 있긴 합니다. 그래서 여기까지 나와줄 것인가. 44번이나 2744가 있기 때문에 이 정도에서 좀 살펴보시고, 여기에서는 마찬가지인데 5번, 9번이라는 수가 있습니다. 그래서 이 번호들이 좀 주의할 번호고, 여기는 당번수가 찍혀질 확률이 역시 높은 편입니다. 여기 밑에까지 찍혀지는 걸 봤을 때는 최소 한 수에서 세 수 사이꼴로는 찍혀진다 라고 보시면 될 것 같아요.
여기 당분수가 있겠죠. 보편적으로 한 수에서 세수 거리예요. 특히 여기가 몇 수 찍혀질 것 같아요. 여기가 니수 정도 찍혀지면 하차선 니수나 니수나 뭐 그 정도에 찍혀질 것 같다 싶으면 여기도 상당 부분 세수 정도 그치고 여기가 좀 적게 찍혀진다라고 봤을 때 여기가 평균 3개 이상까지 넘어갈 수 있다라고 보시면 될 것 같고, 특히 30번대가 많이 잡혀 있기 때문에 30번대가 찍혀질 수밖에 없는 구간이 됩니다. 여기 구간은, 이 구간은 30번대가 많이 찍혀져 있어요. 그래서 30번대가 여기서 어쩔 수 없이 당분수가 찍혀질 수밖에 없는 뭐 상태이다. 30번대를 버리고 갈 수는 없다. 뭐 그런 쪽이에요. 물론 30번대가 그렇게 많이 나와줄 것인가는 되진 않아요. 보편적으로 한 수 내지 두 수 정도나 나와줄 것 같다입니다. 여기서 나와줄 거는 단지 여기가 지금 37번만 36번과 37번만 앞으로 상단 쪽으로 나와 있기 때문에 이 두 수 빼놓고 3637만 빼놓고 남은 번호에서 30번대가 이번 주 당번수가 될 확률이 높다. 즉 여기에서 30번대는 여기에서나 정답이 있다고 보는 편이에요. 그 외에 이제 여기에서 아까 4번 같은 경우나 1번, 4번 아까 찍혀졌던 구간들의 번호들 좀 표시해 두면 22번이나 25번 뭐 43번 이런 번호들이 이번 주 좀 주의할 번호이고, 수가 많이 찍혀져 있기 때문에 기본적으로 여기는 당번수가 1번부터 6번까지 당번수가 많이 안 찍혀질 확률이 약간 좀 더 높아요. 한 3수 정도, 여기가 청틀어서 3수 정도 찍혀질 것 같고 여기가 4수 정도 찍혀질 수 있겠다 싶은 쪽이에요. 4개까지 나와줄 수 있다라고 보는 구역이긴 합니다. 그래서 그런 정도도 좀 염두에 두시면 될 것 같습니다. 그리고 여기는 마찬가지인데 여기가 3개가 다 나왔죠. 3개가 다 나왔고 그럼 여기가 탈락이 3개 다 나와줄 수가 없긴 합니다. 3개가 다 나왔을 때 여기는 탈락 구간이 생길 수밖에 없는 구간입니다. 9주차에서 9주표이고 9주표에서는 여기가 특히 2번 구역이 여기가 잘 나왔죠. 2번 3개, 2개, 2개, 1개로 잘 나왔어요. 이번 주가 탈락일 확률이 높다라고 보시면 될 것 같습니다. 4, 20번, 20번, 42번까지는 탈락일 확률이 높고 양 옆으로 4개는 남았기 때문에 둘 중 하나에선 찍혀질 수 있다라고 보시면 될 것 같아요. 여기에서 찍혀지느냐, 여기가 당번 가능성 수가 약간 80% 정도, 여기도 비슷해요. 80 정도. 둘 중 하나에선 당번수가 찍혀질 확률이 높다입니다. 여기에서는 아까 봤던 44번이라는 수가 있고 여기는 9번과 25번 그리고 3번이라는 수가 있겠죠. 그래서 36번은 아까 탈락 구간에 들어가 있는 번호입니다. 그래서 기본적으로 봤을 때는 여기 중에서 당분수가 찍혀질 수 있는 확률이 무척 높겠다 싶은 구간입니다. 그리고 마찬가지인데 여기가 지금 6개, 7개 남았기 때문에 당번수가 여하튼 찍혀질 확률이 높아요. 이 구간도. 그리고 4번 구역까지도. 4번 구역이 한동안 여기 안 찍혀요. 여기도 마찬가지 4번 구역 아무리 많이 남았어도 잘 안 찍히죠. 그래서 여기도 안 찍힐 수도 있긴 하겠지만 아까 봤던 3439라는 번호가 있기 때문에 마찬가지 당번 가능성수로서는 90% 정도를 가지고 있고, 여기가 그럼 3개 다 찍혀질 수도 있고 각각으로 3개 다 찍혀질 수도 있고 한 구간이 좀 탈락이 될 수도 있다 라고 보시면 될 것 같아요. 보편적으로 이제 탈락 구간이 생긴다면 어떤 구간이 탈락되느냐, 4번 내지 5번 구간 중에서 탈락이 생깁니다. 보편적으로 탈락이 생긴다면 6번 구간은 그렇게 특별히 탈락이 많이 일어나는 구간은 아닙니다. 정말 번호가 잘 떠도 여기 끝에서나 잘 뜨기 때문에 보편적으로 그런 걸 감안했을 때는 이 구간 5번 구역이 약간 멸되지 않을까 하는 뭐 그런 쪽이긴 해요. 그래서 4번이나 6번 쪽이 뜬다면 이 두 구간을 좀 더 보시면 될 것 같고, 예, 그리고 잠시만 여기 볼게요. 여기에서 보면 여기도 2번 구간이 탈락일 확률이 높아요. 2번 구간이 이쪽 자리에서 아예 이쪽도 잘 안 뜨고 있습니다. 특히 번호도 낮기 때문에
여기도 2번 구간이 요즘 좀 많이 탈락이 될 것 같아요. 이번 주 구간에서는 1번 구간이 7번, 10번, 40번 있는데 여기도 여기가 한 번 뜬 이후에 잘 안 뜨고 있습니다. 시초표에서 여기 1번 구간도 탈락일 확률이 높겠다 싶은 구간입니다. 그러면 이번 주가 탈락이 안 되는 구간이 여기가 두 개가 탈락이 안 된다 싶을 때는 3번 구간이 당분수가 좀 뜰 수 있는 확률도 약간 있겠다 싶은 쪽이긴 해요. 3번 구간 좀 눈여겨보셔야 될 것 같아요. 그래서 여기가 당분수가 나아질 수도 있고 아니면 여기 세 군데 다 탈락이 될 수도 있긴 합니다. 올 탈락. 여기가 도저히 당번 가능성 수가 여기가 당번이 좀 뜰만한 수가 17번이 있겠고 37번 16번 같은 경우 뭐 8번 같은 경우 번외적으로 뭐 변수가 될 만한 여기가 변수적인 측면이 안 뜨거나 여기는 퍼센트가 별로 없고 세 군데 다 탈락이 돼버릴 수도 있는 구간이고 하다 보니까 그렇게 크게 생각을 해볼 만한 수준까지는 아닌 편이고 여기에서가 이제 좀 주 관건이 되겠네요. 여기가 주 관건 과연 몇 수 뜨는가. 여기 4번 구간은 당분수가 좀 생길 수 있겠다 싶은 쪽이긴 해요. 여기도 사실 4번이라는 수가 좀 있고 28번이라는 수 두 개가 있긴 합니다. 그래서 이 2844가 참 이번 주 많이 걸려지고 있긴 해요. 공통적으로. 그리고 이쪽 구간에서 봤을 때는 뭐 5번 아까 봤던 5번 수, 22번 수, 39번 3439가 있죠. 그래서 여기도 마찬가지 좀 많이 걸려져 있고 특히 3개 나오고 2개 나오고 뭐 희양찬란하게 나와주고 있긴 합니다. 그 전차까지 봤을 때. 그래서 여기도 희양찬란하게 나와줄 것인가 아니면 그냥 올 빼버릴 것인가. 여기가 어떻게 나온가에 따라서 좀 번호들이 참 특이하게 좀 바뀌어질 수도 있겠다 싶은 쪽이에요. 그래서 그 정도를 좀 더 유의하시면 될 것 같아요. 여기에서 나와주느냐 안 나와주느냐. 그래서 시추표에 따라 흐름도에 따라서 좀 달라질 것 같고 5번 구역이 4개밖에 없어요. 4개밖에 없는데 보편적으로 지금 이제 그 전차 흐름도를 봤을 때는 이제 뜰 구간에 들어가 있긴 해요. 4개 남았어도 여기가 잘 뜨는 구간으로 들어가다 보니까 좀 뜰 수 있다 보는 편이고 살이나 31번 같은 경우가 좀 눈에 보일 수는 있겠다 싶은 쪽입니다. 좀 참고를 하시면 될 것 같아요. 이번 주 여기 밑줄 쪽에서 시추표 밑줄 쪽에서는 4번, 9번, 뭐 1번, 3번 단번대에서 뜬다면 이쪽 중에서 좀 뜰 수 있고 그리고 21번, 25번 쭉 가면 27번이나 그리고 30번대가 주로 있는 3843 그리고 3033 뭐 이렇게 있는데 좀 잘 살펴보시면 될 것 같습니다. 그래서 이번 주 이 정도에서 좀 참고를 하시고 그리고 좀 11주표에서 중요도가 있는 게 좀 몇 개 있습니다. 11주표 가장 중요한 게 이 세 개 구간이 전체 세 개 구간이 탈락되어 있죠. 그래서 세 개 구간이 탈락되었기 때문에 그 이후에선 당분수가 뜰 확률이 높고 1번, 2번, 3번 중에서는 당분수가 있을 확률이 높은 편입니다. 36번이나 뭐 2번, 14번, 뭐 24번은 탈락 구간이 많이 속해 있는 번호이고 1번, 28이나 3743 또는 5번, 3339 같은 경우는 많이 당번수 이번 주 나왔던 번호이고 하다 보니까 당번은 충분히 있을 확률이 높은 구간이고 특히가 1번 구간이 5개가 남아있기 때문에 5개인 1번 구간에서 좀 잡을 수 있다, 나아줄 수도 있다 라고 좀 생각을 해볼 수 있긴 합니다. 1번 구간이 근데 여기도 5개 나왔다고 무조건 뜨는 건 아닙니다. 얘가 안 뜬다 싶을 때는 2번 구간을 보셔야 될 것 같아요. 1번에서 안 뜨면 2번 구간에서 뜬다라고 보시고 그래서 이 두 개 중에서는 당분수가 있을 확률이 약간 높겠다 싶은 구간입니다. 1번 내지 2번 구간에서는 1 내지 2번 구간을 특히나 잘 눈여겨 보셔야 될 것 같긴 합니다.
이 정도 좀 보시고, 그 다음이 또 볼만한 쪽은 쭉 나가 보면 바로 18주표 보시면 18주표 보나요? 중요도가 이번 주 가장 중요도가 있는 구간인데, 왜냐 그 전차에서 1번, 2번, 3번, 4번, 5번까지가 무출이에요. 그 전차에서. 왜냐하면 미출에서 무려 하나, 둘, 셋, 넷, 다섯, 여섯 개 갖다 버렸기 때문에 여기가 다 무출됐습니다. 그러면 1, 2, 3 중에서도 당분수는 있어야 될 확률이 높아요. 1번, 2번, 3번. 반대로 2번, 3번, 4번 중에서도 당분수는 있어야 될 확률이 높은 편입니다. 보편적으로 3개 중에 꼭 한 개는 들어가기 때문에 보편적으로 1, 2, 3 중에서는 당분수가 있어야 되고 2, 3, 4에서도 당분수는 있어야 됩니다. 보편적으로 1, 2, 3과 2, 3, 4를 다 채우려면 어떤 구간이 당분수가 있어야 된다? 1, 2, 3 구간과 2, 3, 4 구간이 당분수가 생기기 위해서는 특정 구간, 바로 2번이나 3번 구간 중에서는 당분수가 있어야 된다입니다. 당분 구간은 이 구간이나 또는 이 구간 중에서는 당분수가 포함되어 있어야 된다. 2번, 3번. 그래서 이 두 구간은 중요도가 상당히 무척 높은 구간이다. 그리고 반대로 이제 3번, 4번, 5번 구간도 비어졌기 때문에 이 구간도 충분히 당분수는 있어야 되는데, 보편적으로 뭐 4번 구간은 안 뜰 수도 있긴 합니다. 안 뜰 수도 있고 하다 보니까 그런 걸 감안했을 때 5번 구간이 오히려 뜰 수 있다. 감안하시면 될 것 같고, 5번 구간이 뜬다면 굳이 4번 구간은 필요 없이 2번, 3번, 5번 정도로나 충분히 칸수를 다 찍을 수 있긴 합니다. 이 중에서 5번이 뜨고 이 중에서 뭐 3번 내지 2번이 뜨고 그러면 충분히 가능성이 있기 때문에 굳이 4번 구간이 당번이 들어올 확률이 높지는 않아요. 그래서 여기는 오히려 가능성에선 좀 떨어집니다. 당번 한 70% 정도로 많이 떨어진다. 여기에서 나와줄만 보는 33이나 44가 있는데 여기선 또 44가 좀 확률이 좀 떨어지는 구간을 좀 보는 구간이기도 해요. 그래서 애매한 숫자입니다. 44 나와주느냐 안 나와줄 것인가. 그 다음에 5번 구간 마찬가지인데 여기가 번호가 3번, 9번, 1호, 2호, 뭐 3, 4 이렇게 있긴 하다 보니까 기본적으로 뜬다면 역시나 여기도 당번이 상당히 좀 가능성이 있겠다 싶은 쪽이라서 90% 정도 확률을 좀 보여줄 듯 합니다. 6번 구간은 애매해 안 뜰 수도 있는 구간으로 좀 보시면 될 것 같고, 여기는 그냥 참고, 6번 구간 참고용입니다. 뜨느냐 안 뜨느냐. 뜬다면 5번, 7번이나 뭐 35번이나 아니면 13, 18 뭐 이런 번호들이긴 한데 그렇게 큰 가능성까지는 별로 없을 듯 합니다. 그래서 기본적으로 이번 주는 1번부터 5번 라인 중에서가 상당히 좀 높은 가능성이 있을 것 같다입니다. 그래서 이 정도 가장 중요도가 있는 라인 구간줄이다. 그래서 이 구간줄을 좀 정리하자면 이번 주 조건식이 맞춰진 쪽이에요. 우선 1조건 볼게요. 1조건은 바로 2주표가 비어진 때이죠. 1조건은 아까 설명했던 2주표가 여기가 3개가 비었기 때문에 이 3개 중에 바로 위에 있는 3개 쪽에서는 당분수가 떠야 된다. 그래서 당분수가 있어야 되는 구간입니다. 그래서 여기에서 좀 살펴보셔야 될 것 같고, 몇 수 나오는가는 이제 로또 마음이긴 해요. 여기에서 이제 뜨는가, 여기는 아까 안 뜨는 번호에 좀 더 많이 축약되어 있긴 한데 31번이 좀 애매모호한 쪽이긴 합니다. 그래도 여기는 4번 구간은 잘 안 뜨는 구간으로 보편적으로 잘 안 뜨는 구간이 많이 들어가요. 여기도 보시면 2개 퐁당, 1개 퐁당, 2개 퐁당 할 정도로 정말 드문드문 잘 안 뜹니다. 잘 안 뜨고 넘어가 버리는 쪽이고, 특히 6개, 6개 뭐 이렇게 3, 4번이 동시에 이렇게 수가 나열될 때는 가장 선수에 있는 3번이나 2번 같은 경우가 뜬다거나
그 사이에 있는 뭐 5번 쪽이 좀 뜬다거나 할 확률이 높기 때문에 나온다면 2번이나 3번 정도에서가 좀 더 당분수가 생겨줄 확률이 약간 높다라고 보시면 될 것 같고, 이 조건 같은 경우 이 조건은 이 조건은 아까 보여줬던 구간 중에서 어떤 구간이냐, 어떤 구간이었죠? 이 조건 거의 다 3개 이상씩 빠진 구간이에요. 이 조건은 13주표, 이 13주표 그 전차에서 이렇게 3개가 빠졌기 때문에 3개가 아까 나와준다 라고 봤던 게 얘가 2주표이고 얘가 13주표 전차에서 나왔던 빠지는 구역이다. 그래서 그 정도 좀 참고하시면 될 것 같고, 그리고 이쪽 구간 16주표인데 16주표는 약간 애매모호합니다. 16주표는 당번 가능성을 잡은 게 여기는 딱히 빠진 게 없는데 여기가 지금 이때 한 개나 나와주고 여기가 6개, 5개로 과하게 지금 남아 있어요. 둘 중에 하나에서는 당번이 찍혀줄 확률이 높다는 뜻이 구간이기도 해요. 상대적으로 약한 구역은 3번 구간이 좀 약할 수 있어요. 그래서 탈락일 확률이 약간 높을 수 있는 구역이다 라고 봤을 때 44번이 또 들어가 있죠. 그래서 44가 탈락이냐 아니냐가 좀 많이 왔다 갔다 걸려요. 나와줄 수도 있고 안 나와줄 수도 있는 게 44번 같은 경우이고, 그래서 탈락이다면 이쪽 구간은 버려지고 1번, 2번 정도에서나 나와준다 라고 좀 봐야 될 수 있는 구간 중이다 라고 좀 생각하시면 될 것 같고, 일단 그렇게 봤을 때 이 정도 좀 참고를 하시면 될 것 같아요. 이 구간. 그런데 여기가 탈락이 안 될 수도 있긴 합니다. 100%는 아니에요. 3개 다 떠버릴 수도 있는 거고, 아니면 뭐 이쪽 일본 구간이 아예 탈락이 돼버릴 수도 있고 하다 보니까 그런 경우를 좀 염두를 하셔야 될 것 같아요. 자, 일본 구간이 탈락이 되는 경우도 상당히 많기 때문에 뭐 그런 경우만 좀 주의하시고, 18주표 아까 설명했던 1번, 2번, 3번, 2번, 3번, 4번, 3, 4, 5번, 즉 여기에도 당번은 있어야 되고 여기도 당번은 있어야 되고 여기도 당번은 있어야 된다. 그럼 중첩이 되는 거는 3번 구간이 처음부터 끝까지 다 중첩이 되죠. 여기 있는 번호가 1번, 16, 32, 39 뭐 이런 번호들이 있기 때문에 3개 다 포함돼서 중첩이 되려면 3번 구간에서 나오는 게 좋고, 아니면 버려질 확률이 약간 생길 수 있다입니다. 그래서 이 3번 구간 말고 나올 수 있는 가능성 있는 구간, 8주표에서는 2번 구간, 21번과 41번 있는 구간이고, 2번 구간도 21과 2번 구간이겠죠? 3번 구간, 아까 4번 구간은 상대적으로 탈락이 될 수 있는 구간입니다. 또 3344가 똑같이 들어가죠. 그 다음 여기는 3번 구간이 아까 가능성이 생길 수도 있는 구간 빼놓고는 5번 구간이 가능성이 있겠다 싶은 쪽이고, 그래서 상대적으로 약한 거는 역시나 이 정도 구간이 좀 약화를 보여줄 것 같다입니다. 그래서 우선적으로는 뭐 가능성이기 때문에 조건에 맞춰서 당번을 여기 조합이 여기에 조합 중에는 여기 당번이 있어야 되고, 마찬가지 여기에서도 조합 내에선 당분수가 들어가 있어야 됩니다. 총 6개의 조건이에요. 저번 주가 6개 조건 중에서 2개가 빠졌어요. 2개가 탈락이 됐습니다. 이번 주는 그 전차에 다 3개씩 빠진 구간만 잡아놨기 때문에 그렇게 탈락일 확률이 높지는 않습니다. 전체적으로 다 3개씩 빠진 구역은 1개 정도는 꼭 들어온다라는 가능성 때문에 기본적으로는 여기 당번수는 어차피 다 한 개 이상씩은 다 들어올 확률이 높은 편입니다.
한 개 정도쯤은 다 있다. 한 개씩만 있어도 중복된 수로 있으면 뭐 어쩔 수 없는데, 그렇지 않아도 뭐 6수 되겠죠. 5수에서 전체만 봤을 때도 4, 5수는 거의 대부분 포함된다라고 보시면 될 것 같아요. 그래서 이번 주 조건 상태입니다. 그대로 좀 참고하시고, 이거 수동 기본 볼게요. 이번 주 1번, 5번, 28, 38, 44 뭐 이렇게 했는데, 아까 44가 좀 많이 잡혀지고 하다 보니까 44로 한번 주었고, 38번, 30번, 산세로 구간에서는 뭐 딱히 나아줄 만한 번호가 38번 정도 외에는 그렇게 많지 않은데, 30번대가 3439가 있기 때문에 40번대는 41, 그리고 43, 44 이렇게 30번대는 30번, 31번, 그리고 33, 34, 그리고 39번 이렇게 좀 보시고, 이번 주는 수동 밀조합이 따로 없습니다. 그냥 기본 이걸로만 수동 기본 정도로만 좀 참고하시면 될 것 같습니다. 20번대는 25, 28로 해놓긴 했는데 기본적으로 모분수이죠. 여기 28번이 모분수가 이번 주 뭐 28번 말고도 다 나올 만한 번호는 있기 때문에 참 참고하시고, 하여튼 20번대는 22, 21번, 22번, 25, 27, 28 이렇게 보시고, 10번대 구간은 13, 18 그리고 17번 정도까지는 좀 참고해 보시면 되겠네요. 그리고 단번대 구간은 1번, 5번, 아까 설명했던 3번, 4번, 9번까지 곁들여서 보시자. 그래서 이번 주 총 22수네요. 가장 적은 수가 잡혀지는 상태입니다. 수동 기본조합, 아까 설명했던 모의번호에서 좀 뜰만한 번호는 28번이나 9번이나 41번 정도쯤, 이 중에서는 당번수가 좀 생길 수 있다. 2열수에서는 21번이나 41번 정도쯤 역시나 가능성이 있다 라고 보시면 될 것 같고, 그리고 21과 25번은 유력한 수에 들어간다. 둘 중에 하나에서는 나아질 확률이 약간 높다에 들어갑니다. 단번대에서는 최소 한 수 정도는 1, 3, 4, 5, 9 정도에서는 한 수 정도는 꼭 뜰 수 있는 확률이 높다라고 보시면 될 것 같고, 그래서 그 정도 좀 참고를 하시면 될 것 같아요. 25하고 44 같은 경우가 같이 나와줄 수도 있긴 하겠지만 동초 불가가 될 수도 있는 구간이긴 해요. 그래서 이건 둘 중 하나에서 좀 참고하시는 게 좋을 듯 하고, 산사상고 아까 말했듯이 좀 잘 잡혀지는 번호이다. 역시나 좀 좀 연두에 두시면 될 것 같습니다. 그의 변수는 변수는 아까 설명했던 변수가 될 만한 번호, 시추표에 있었죠. 요거는 변수예요. 이쪽 번호가 어떻게 뜨는가에 따라서 변수가 발생될 수 있다. 시추표에 있는 3번 구간은 이번 주 주요 좀 변수 작용을 많이 할 수 있는 번호군들이다. 뭐 8번도 있고 11번도 있고 뭐 선진 6번, 선 7번 해가지고 이렇게 있는데, 일단 좀 잘 참고를 하시면 될 것 같아요. 나아줄지 안 나아줄지. 하여튼 이번 주 설명은 햇빛이 너무 강하게 비치네요. 이번 주 설명은 여기까지. 목 상태가 너무 안 좋아서 설명을 오래 못하네요. 아직까지도 목 상태가 그렇게 나아진 상태까지는 아니라서 뭐 장기간 설명하기는 좀 힘들고, 그래서 중요한 부분만 설명해 드렸습니다.
이번 주는 이 조건표를 가지고 그대로 조건표를 가지고 그대로 좀 참고를 하시고, 그리고 세력 흐름도는 주된 세력 흐름도 아까 표시를 좀 따로 해놓은 요거를 가지고 참고를 하시면 될 것 같습니다. 이번 주 주된 세력 흐름도입니다. 각각의 표시된 구간, 변수가 되는 건 아까 말했던 17, 18, 19 뭐 이런 쪽에 있는 요 분호가 변수 종인 좀 될 것 같아요. 요 특히 16, 17이 특히 주요 변수가 될 확률이 높기 때문에 요 16, 17 쪽에서 어떻게 나와준가에 따라서 좀 달라질 것 같긴 합니다. 바로 요 16, 17 이 부분이 있는 요 부분입니다. 그래서 이 16, 17 요 자체가 참 관건이 될 것 같아요. 10번대가 그래서 한 수 정도는 좀 뜬다면 1617 정도에서 좀 뜨지 않을까 하는 뭐 그런 케이스이긴 합니다. 자, 각각의 세분석에서 가장 주된 쪽으로 봤을 때 첫 분석을 간단하게 설명하면 첫 는 6번이 나온 이유 색인데 기본적으로 흰색 아니면 녹색, 흰색 내지 녹색이 좀 될 만한 번호군들이고, 여기도 흰색 거진 여기로 봤을 때는 흰색 번호나 녹색 번호 둘 중에 하나가 좀 지켜질 만한 번호이다. 그래서 흰색이나 녹색 아니면 번외적으로는 이제 노란색이 될 수도 있긴 한데 노란색일 확률이 그렇게 높지는 않다 보니까 흰색 내지 녹색이 촉구는 흰색 내지 녹색으로 보는 편이고, 흰색 내지 녹색이다. 뭐 상에 따라서 붉은색도 약간씩은 좀 포함될 수는 있긴 합니다. 붉은색까지는 좀 포함될 수 있고, 이 세 가지 색이 척구의 기본 글자색입니다. 2구 자리에서는 파란색 또는 노란색, 파란색이나 파란색이 적게 떠 있죠. 그래서 파란색 내지 노란색이 좀 더 주된 색이 될 것 같고, 그 다음에 붉은색, 한 번 더 붉은색이 나와주는 경우가 생길 수 있습니다. 붉은색이 좀 잘 뜨는 계열색이기 때문에 좀 마찬가지 붉은색까지도 염두에 두시고, 상구 자리는 녹색 같은 경우나 마찬가지 녹색이나 붉은색, 뭐 노란색, 흰색, 뭐 여러 가지 색들이 있어요. 여기는 그냥 뭐 골고루 나와주는 구간입니다. 딱히 어떤 색이라고 뭐 집어서 말하기가 애매하네요. 그냥 골고루 나와주는 구간이다. 주로 붉은 그냥 같은 색 계열인 노란색이나 또는 붉은색 또는 녹색 요 정도에서 좀 살펴보시면 될 것 같고, 그 다음 사구 자리는 주로 이제 녹색과 붉은색으로 그냥 두 종으로 하나로 그냥 갈라진다고 보시면 될 것 같아요. 녹색, 붉은색으로. 그 다음 끝에 5구 자리도 녹색이 우선적으로 좀 더 녹색이 아예 빠졌기 때문에 녹색이 우선적인 색이 돼 흰색하고 녹색으로 갈라진다. 흰색과 녹색으로 좀 갈라진다라고 보시면 될 것 같아요.
녹색과 흰색으로, 끝번호는 파란색과 흰색으로 보시면 될 것 같아요. 파란색과 흰색 아니면 녹색까지. 그래서 이번 주 강강약 1구부터 끝까지 강약 구도입니다. 이걸로 그냥 좀 참고하시다. 강강약으로 그냥 여기도 다 강강약으로 보시면 될 것 같아요. 이번 주 강약 구도입니다. 4구하고 5구가 가장 보편적으로 많이 줄어드는 구간이고 하다 보니까 이 4구, 5구를 좀 더 관건 조건에 맞춰서 좀 더 축약시키는 게 좋을 듯 합니다. 여기는 4구는 녹색이나 붉은색 아니고서는 딱히 들어올 만한 자리는 별로 아니다. 둘 중에 하나에서만 그냥 좀 콕 잡고 가시는 게 좋을 듯 합니다. 그래서 그 정도에서 좀 참고하시자. 만약에 아까 변수적인 측면을 발생했을 때 10번, 16번이 이렇게 뜰 수 있고 이게 변수를 작용할 수는 있긴 합니다. 이런 번호들이. 그래서 이 경우들만 좀 연두를 하셔야 될 것 같아요. 이렇게 되는 경우만. 여기는 이제 끝번호는 41번이 자칫 이율됐을 때 있고 또는 44번이 될 수 있고 43번이 될 수 있고 아래로 내려가면 이제 38번이나 39번 뭐 이 정도까지는 좀 나아질 수 있는 번호입니다. 이거 여기가 2번만 있는 게 아니라 21번이나 25번, 22번까지 20번 때까지도 충분히 올라서는 번호에 들어간다. 여기는 단번대일 확률이 높고 하다 보니까 그대로 단번대로 좀 참고하시면 될 것 같은데 주둔조 이제 4번, 9번, 그리고 뭐 3번, 붉은색은 뭐 7번이 있긴 하겠는데 그렇게 나을 만한 번호까지는 아니고 아니면 노란색으로 봤을 때 5번까지도 있긴 합니다. 이 정도에서 그대로 참고를 하시자. 잘 잡아보시면 될 것 같아요. 어떤 번호가 됐든 간에. 하여튼 이번 주 설명은 여기까지. 이번 주 설명은 여기까지 하고 저는 이제 주초에 목 상태가 좀 좋아져야 되는데 하여튼 주초에 좋은 소식과 함께 주초에 또 보겠습니다. 다들 예, 하여튼 다들 좋은 소식 있고 상위 당첨 되길 바랄게요.